Hello, this is Captain Zhang, and today my student is giving you so herself introduction in English. Okay, please enjoy to watch this. Okay, are you ready? Yeah. Let's go. Hello, my name is Sarah Lee. I majored in mathematics at Busan National University, and I'm taking Master Zhang's English training. After some Japan trips, I've been interested in Japanese hotel companies. Mm-hmm. I've stayed in this hotel, and I was touched by your service. Mm. So I'd like to work at this hotel. Mm. And I decided to apply to this hotel. Mm. 아, 점점 목소리가 작아져. 이거 말고 그냥. 아, 내용 괜찮았어. 충분한 것 같고. 예문만 좀 볼까? 어플라이 2가 들어가면 안 된다. 이건 어플라이 2가 들어가면 적용이다. 적절하다, 안 적용하다. 어플라이 4 들어가면 그때 이제 목적 job이 들어. apply for the job 이렇게 돼야 되고. 'Apply for some jobs. 회사 들어갈 때는 뭐예요? 회사 들어갈 때는 'Apply for' 말씀이 'Apply companies, apply this companies for some jobs' 이렇게 가면 맞겠네. 'Apply company' 'Apply' 회사는 그냥 붙고 전치사. 내가 좀 틀리게 말했나? 하여튼 apply for jobs 하는 게 제일 지금 적절하고. 아니, 사연 네가 맞다. Apply for admission to a particular college. 그러니까 대상 2 들어가고 목적 4가 맞네. 그러니까 2, 4는 바꿔도 상관없고 apply to some companies for a job. 선생님 틀렸어. 그 2, 4 들어가는 게 복잡하다 보니까 4로 그냥 끝내는 경우가 많네. Apply for social service, apply for some jobs, 지원 신청. How can I apply for a job there? 조금만 더 확인해 볼게. 또 다른 용법이 있나?
뭐뭐에 적용하다라는 기본 개념을 회사에도 이제 거기다 적용한 거네. Apply to this company. Apply. I apply to this company. 나를 적용하는 거지. 그렇게 이해하면 돼. 뭔가 구체적인 직무. 목적. 근데 직무도 그렇게 나오는 것 같은데. 어, 그러니까 그렇지. 그러니까 직무나 분야가 네. 그 목적이 되잖아. 아, 말 잘했어. 어, 어, 어. 아, 그래서. 그러니까 to 그 대상 for 목적. 아, 근데 좀 이해가 부족했던 것 같아. 이게 이해를 안 하고 그냥 중고교 시절에 외운 뭐 그거 그냥 구문? 그냥 뭐 뭐가 for고 to고 그냥 결국 입사 지원들이라는 게 나를 적용시키는 건데 그걸 이해를 안 하고 외운 결과 그냥 잊어버렸던 것 같아. 이렇게 그 저 이렇게 하면 되겠다. 그럼 이제 한 번 더 해보자. 아, 영어요? 예! 좀 들어보시겠습니까? 예, 영어 지금 이제. 예. 안녕하세요. 예, 영어 자격시험이 한다 그래가지고. 예. 아까 내가 뭐라고 해가지고. 아, 예, 예. 예. 아니, 타신입니까? 예. 아. 그냥 앞에서 한번 해볼까? 잠깐만. 그래가지고, 지금 아까 지금 일본어로 이제 마쳤고요. 예. 예, 영어로. 영어로 예. 예, 회사 면접을 이렇게 지금 최종 리허설을 하고 있거든요. 자 그러면은 오케이 아 so Sarah, are you ready? Yes. 예. 아, 먼저 self introduction 하고요. 그 다음은 이제 그 자유롭게 영어로 질문하셔도 되고 한국어로 질문하셔도 되고 그럼 이제 영어로 답변을 할 겁니다. 예. Alright. So Miss Lee and please start with your self introduction first. Yes. Hello, my name is Sarah Lee. I majored in mathematics at Busan National University, and I'm taking Master Zhang's English training now. After some Japan trips, I've been interested in Japanese hotel companies. So I decided to apply to this company. I've stayed in this hotel, and I was touched by your company's services. So, I'd like to work at your hotel. Mm. Yes, that's all. What is the vision? Isn't that you want to visit in Japanese? Oh, I've been interested in Japanese. Mm. Japanese songs and dramas since I was in middle school. So after deciding to study Japanese and I trip to Japan by myself. What is different between Korean and Japanese? Most of all, many Japanese are many Koreans are faster and more busy than Japanese. So when I took a trip to Japan, I felt so easy. Okay, so why do you want to apply to this hotel companies for a job? I think I'd like to make customers happy by my service. So I'd like to work at this hotel. 지금 그분이 어디에 지금 그걸 하려고 호텔. 아, 호텔. 예, 호텔을 지금 회사. 호텔 회사. 예. 우리 지금 직원 같이 직원으로. 예. 그렇게 입사 준비 지금 하고 있습니다.
그리고 또 질문해 주시고. 아, 이게 내가 왜냐면 기분이 어디에 들었는지를 판단이 좀 완전 안 좋아지고. 예. 호텔 산업이나 전자에서는 뭐 보통 그가 업종 관계된 질문도 하지만은 그 개인 질문도 많더라고. 그냥 간단한 그 사람 자체에 대한 질문도 면접에 많이 하는 것 같아요. 추가적 질문이 있어요. 요즘에 용어 잘 쓰시네요. 아예 해서 못 들었어요. 역시 현대 중공업, 현대 중공업. 네, 현대 중공업에 이제 중역으로 계셨. What is the hotel say environment between Japanese and Korea? Oh, I'm sorry, can you speak in again? Mm-hmm. Yeah, I'm asking you. I just want to know a difference between Korean hotel's environment Japanese. Mm. Yeah, most of Korean hotels are operated by big company, yeah, like Samsung or Hyundai, something like that. So I think most of Korean can't use that hotels because it's so expensive. But Japanese hotel is so economically, more economically than Korean hotels. It is scams. As a matter of fact, I've never used the Korean hotels, so I don't have any knowledge about Korean hotels. You join the hotels and this one and my hotel, okay, my hotel. And what do you do is something for my hotel? I'd like to work at front. So it's because I think I can meet many customers and then I'd like to plan some travels or new hotels plans. And then and other to other companies, I'd like to introduce our hotel system. I think for hotels, hotel business, I think kindness is very important. And if you join hotels, and then what kind kindness will you do? For what? For kindness. Kindness. I think wearing a smile is the most important thing. And then I'm ready to listen to the customer's needs. That's all. And what is your strong point compared to other people? My strong point is I've never left for work or class, so I think that's my strong point. Would you please tell me a little about it? Because I didn't catch your meaning, and so would you tell me?
again, restrict. Yes, a ticket. A ticket about yourself. Yeah. Because you know, say, strong point is very important. Yeah. To in order to join. Yes. Yeah. And so, and then you also you need insistent and emphasize your strong point. Yeah. Could you add some more of your strong points? Yeah. Not just you're being punctual. Mm. Yes. Something different and extra. Something extra. Yeah. Mr. Bion wants to listen to that. Yes. I've took a trip to abroad so many times. Mm-hmm. So I think I know the services, the customers, what customers want. So I think I can make them happy by my service. Okay. 점을 좀 더 좀 일하라든지 예를 들어 가지고 이렇게 설명하는 것을 연습을 좀 하셔야 돼요. 그래야 그게 받아들이지거든요. 그 사람이 들어와서 내가 뭐를 열심히 하겠다. 내 강점이 뭐고 내 단점이 뭐고 이런 것들을 이렇게 나타낼 수 있어야 이렇게 그것이 이제 예를 들어 일본을 가슴과 같이 연관시켜 가지고 이야기를 하다 보면은 내 강점을 부각시킬 수 있잖아요. 네. 근데 예를 들어서 전입사를 하려고 하면 제일 중요한 거는 내 강점을 남한테 알려야 모든 똑같은 사람은 똑같잖아요. 예를 들어서 모든 사람이 일본을 갈 수가 있는데 그러니까 일본을 가서는 어떤 측면을 내가 강점을 갖고 있는데 이걸 더 업그레이드 하거나 인프루브하기 위해서 가가지고 가져왔다라든지 이렇게 일관식에서 이야기를 하면 어느 사람이 내가 소개하는 것보다는 네. 아까 그런 트리뷰스 다른 사람 물어보면 물어보더라고 강점에 네. 대해서 네. 그럼 그걸 아주 많이 좀 이렇게 준비를 해가지고 설명하는 방법이 중요한 것 같아요. 지금 영어로는 네. 준비를 해본 적이 없어. 네, 영어로도 준비를 좀 한번 이렇게 하세요. 네. 내가 평소에 생각하는 거 우리 자기 소설 쓰잖아요. 네네. 그걸 딱 적어가지고 한글로 적어가지고 영어로 쫙 해가지고 저도 그 옛날에 제가 현대 중고도 있었고 SDX 있었거든요. SDX가 제가 민주관으로 참석을 많이 했어요. 오. 그래서 그 오는 사람들이 분위기를 알아. 그 딱 한마디 그 뭐에 오는 사람이 그걸 봐. 딱 그거 안 봐요. 그러니까 딱 그거 예를 들어서 딱 보면은 예를 들어서 자기가 이제 이걸 해야 호텔 쪽에 이걸 해야 되잖아요. 그런데 SDX 같은 경우는 주로 외국 사람들하고 많이 상대하는 거거든요. 그래서 물어봐야 돼요. 그거 한마디 물어보면은 그 사람이 평가를 다 해버려요. 거기에 똑같은 사람이 똑같이 이야기를 하거든요. 또 네 명이 들어오잖아요. 네 명이 들어오면 똑같은 사람이 똑같이 이야기를 하거든. 똑같은 분은 그 사람이 끊어지잖아. 근데 똑같은 분에서 내가 뭐 그 자리에서 특히나 내가 자체에 이걸 배우든 아니면 의사기 시력을 하든 그때 확실하게 내가 아주 이루어진 정도의 케이스를 들어가지고 이야기를 하면 그게 제일 점수가 높아요. 뭐 다른 내용들보다도 그게 아니지만 뭐 우리가 한국과 우리가 보통 우리 한국말을 할 때도 똑같은 거고 제가 얘기하면 똑같은 거예요. 한국말을 똑같은 거 같고 영어를 할 때도 똑같은데 영어도 그런 부분을 준비를 잘 해서 하면 다른 사람도 좀 더 티가 티어예요. 면집은 티어예요. 내가 예를 들어가지고 이준희 선생님 내 아들이 지금 우리 삼촌 아니었는데 자동차 시험을 치러 간 거예요. 근데 이상하게 이제 우리 아들이 시험을 쭉 치는데
취업을 제가 지금 초기에는 별로 안 좋았어, 성적이 안 좋았어요. 그래가지고 자기가 좀 걱정하더라고요. 면접을 오는데, 그래서 제가 이제 면접하러 갔는데, 한국에 살고 있었어요. 근데 거기 면접하는, 이렇게 거기 있더라고요. 아젠다가 나 있더라고요. 그 아젠다를 보고 내가 면접관이라 생각하고, 내가 이야기를 했거든요. 그래서 그걸 연습을 집에서 한 이틀 동안 했었어요. 그런데 제가 이제 면접을 시험을 서울에 개동에 서울에 제가 서울 개동에 있거든요. 지금 쌍둥이 되게 있는데 거기에 지금 면접 보러 갔는데 면접관이 내가 묻던 이야기를 묻더래. 우리 아들 이야기인데 그래가지고 제가 이제 그게 중요한 거예요. 그러니까 예를 들어 자기 그 전에 뭐 시험 치고 한 거 뭐 피기도 시험 치고 뭐 몇 개 좀 시험 쳤어요. 그 성적이 별로 안 좋았어. 야가 우리 아가 하더라는데 공부를 많이 안 해가지고 이거 토익도 별로 좀 안 좋았고 그래서 자우전도 수리인단은 딱 걸렸고 걸렸는데도 뭐 이게 좀 점수가 이게 핸들이에 좀 낮았어. 그런데 좀 걱정을 했는데 그거 없었냐. 저질 뒤집었지. 거기 그 감옥 이절 보러 가잖아요. 내가 팁을 한 번. 팁을 딱 한 번. 평소에 웃으면서도 한 번씩 이렇게 눈 이렇게 감옥만 눈이 눈도 반짝반짝반짝반짝 하는 게 보여요. 잘 보면 딱 보면 이절 보면 보는 게 딱 우리가 이제 면접관 가면 이제 면접하는 사람들의 면접 방법을 이야기해 줘요. 그 방법이 하나가 그거야. 얼마나 그 사람이 총기에서 보이는지 뭔가를 시키면 확 할 수 있을 그 정도 보면 그런데 이 정도 보면 당황해가지고 그냥 막 이렇게 눈을 저기서 깜나든지 또는 사물을 좀 이렇게 이렇게 보는 게 있잖아. 근데 이제 갑자기 안 그런 사람은 한 눈이 막 그냥 눈에 막 큰장한 눈이 크게 뜨면서 이렇게 크게 눈에 힘을 주는 게 있잖아. 똘똘하게 보이던데 불안해. 눈이 차츰차츰차츰으로 올라가서 우리 집 아들이 내가 담아가지고 우리 집 지진하거든. 내가 술을 그랬다 가서 최대한 물 크게 두고 한 지진을 보더라도 그거 해봤자 10분 15분 정도잖아. 10분 15분만 딱 연습하면 탁 해가지고 방을 보더라도 그건 안 보여. 그저를 볼 때도 물을 딱 해가지고 진짜 뭔가가 강렬한 뜻을 전파를 해요. 그래야 민간이 연습을 하기 전에 연습을 집에서 꿀 보고 이게 좋은 팁이에요. 우리가 선상님께서 잘 해주셨어요. 예. 제가 이제 미처 못 보는 부분도 많이 얘기해 주셔가지고 큰 도움이 될 것 같습니다. 아니 큰 도움이 될 아, 내가 이제 하는 기능 측면에서 볼 때, 나도 이제 이런 사람은 진짜 많이 뽑고, 뭐, 하고, 그, 뭐, 유아 천장 만드는 사람이 아니구나. 또, 학교는 부산대 전과 출신인데, 아, 수학. 수학? 네. 아, 수학하는데 지금 호텔 경영으로 가나? 네. 아, 네. 아, 제가 아까 수학이라고 했는데. 네. 그럼 지금은 졸업을 해가지고, 졸업해서 대학원 다니다가 휴학하고 네. 네. 일본어 준비해서 나가려고. 아, 일본어 준비해요? 네. 아, 그래서 일본어 어떻게? 네. 일본어 잘하시네. 예. 예. 지금 이제 영어, 일본어 다 이제 지금 공부시켜가지고 네. 아무래도 이제 한국이다 보니까 네. 일본인보다 일본어를 좀 못하지 않겠습니까? 네. 그 영어라는 이제 아이템을 이제 갖고 전공도 지금 안 받고 하니까 그렇게 이제 지금 취업 전략을 잡았습니다. 취업을 하시다. 아, 네. 호텔에다가? 호텔도 괜찮고 아직 부채하는 건 없는데 이번에 경험상에서 가보려고 네, 몇 개 업종을 지금 노리는데 그 중에 하나가 지금 호텔 사는 거예요. 예. 나는 예를 들어서 좀 뻥뻥한 이야기를 한번 하면 그때 가신다고 굳이 거기 같으면 베트남이나 필리핀에 한번 가시죠. 거기에 보면은
진짜 민망하고 이런 말 좀 하시면 안 돼요. 할 일이 대상까지 걸려있어요. 그러고 이렇게 뭐랄까 나도 지금 뭐하냐 나도 내 그 큰아는 진짜가 학교에 있어요. 네. 학교에 지금 야구적으로 있어요. 오늘 날 28, 29 그래가지고 지금 박사까지 받고 있는데 그 아를 뵙고 필리핀에 나왔어요. 내가 방금 보여줬다고. 네. 신을 기다려. 왜냐면 내가 그것도 필요성이 있다고 생각하네. 내가 어떤 그런 사업도까지 잡고 포크스 나와가지고 한국 잘 뛰는 사람이 없지 않거든. 왜냐면 그런 과정이 특히 베트남도 이제 블로그쇼에 나오고 베트남도 연구하고 또 거기는 일본어 사람들이 많이 또 많이 쓰고 그래서 그거는 유명한 이력이 된다면 그 부분도 아주 괜찮을 거라는 생각이 들어요. 내가 주상도 이야기를 하는데 한번 우리가 보통 뭐 필리핀은 가러 가잖아요. 뭘로 간다 싶으면 뭘로 가는 게 아니고 필리핀은 진짜 이게 우리보다 또 10년, 20년 전의 일이야. 그러니까 내가 충분히 미래가 아주 있잖아. 필리핀에도 미래가 보이잖아. 왜 미래 보이냐. 20년이 뭐가? 아까 일본이나 한국이잖아. 그러니까 여기에서 성공할 수 있는 아이템은 무슨 의미 이게 상태가 인상되다. 예를 들어, 그러니까 그런 거를 아니까, 그런 거를. 아까 제가 들어봤는데, 그, 인테리어 하는 사람이라, 근데 이 사람이 세부에 가장 중앙 핵심적인 도시에다가 핵심적이다가 다운타운에다가 프랑스에서 누구를 방문하는 시에는 피라미드 있잖아요. 피라미드 형성은 레스토랑을 만들었어요. 그 안에. 근데 이미 대박이다 대박. 만든 사람이 누구냐? 한국 사람. 나이가 올해 31살, 2살 되는 남자. 근데 여기가 완전 그 지방에 핫플레이스뿐만 아니라 완전 언론에서도 재조명이 돼가지고 거기서 갔을 때는 밥을 먹는 것이 평생보다 좋은 정도로 유명합니다. 그거는 생각 차이거든. 그러니까 예를 들어서 우리가 뭐 돈이 끊어 아까 뭐 돈이 있어야 되지 않느냐 라고 다 하잖아. 맞죠? 근데 돈은 거기에서 있다 보면은 이게 돈은 있는데 뭐를 해야 될지 모르는 상태야. 아, 그런 근데 그게 이걸 만든 사람은 한국 사람인데 물줄은 너무 잘해요. 그래서 근데 아무래도 저희 근데 우리 학생이 참 좋은 말씀이긴 한데 이제 23이거든요. 아 그래? 그러니까 당장 이제 취업을 해야지 아니, 사업을 할 수 있는 나이가 아니 나는 나이가 좀 들어버렸어요. 졸업을 해가지고 네, 지금 나이가 좀 들어버렸어요. 네. 그래서 사실상 그러니까 뭐 대학 갓 졸업하고 이제 신졸이기 때문에 아직 뭐 어떻게 뭐 사업을 하고 이런 아니 사업 지금, 내가 이야기하는 예. 사업을 하라는 게 아니고 예. 거기 가가지고 여러 가지 준비도 호텔도 있고 뭐 레스토도 있고 없지만 예를 들어서 호텔로 가려고 하면 한국 호텔로 가지 말고 예를 들어서 지금 저 되고 필리핀 같은 경우가 지금 거기에 리조트가 있잖아요. 그러니까 한국 더 큰 리조트가 한국 사람들 사고 엄청 많이 거기에 한국 사람은 엄청 욕을 해요. 거기 보고 살다 보면 여러 가지 얘기해서 욕도 되고 화도 되고 80% 근데 가지고 오늘 되면 사업도 해볼 수 있는 거고 이렇게 있을 수 있다는 걸 내가 이야기를 하는 거예요. 네. 호텔로 하니까 내가 이야기를 하는 거예요. 호텔 안 했었으면 내가 뭐 다르게 생각을 했어요. 아직 뭐 좀 현장에서 좀 일해보고 회사 들어가서 일해보고 경험이 필요한 단계라 가지고 그래. 네, 뭐 호텔 업을 아직 생각하기에는 뭐 아직 너무 좀 그 경험 자체가 예 이제 예. 예, 호텔 업을 뭐 자기가 경영하는 게 아니라 예. 호텔 하는 것도 한국에서 호텔 그러니까 그냥 그러니까 한국에서 해봤자 사실은 지금 일본 나갔는데 아 일본에 예 일본에 이제 일본 측 예 일본 측으로 예 아 그걸 말씀 안 드릴 거예요. 이제 일본 가가지고 일본 호텔에 들어가 아 일본 호텔 예 아주 뭐 급여 면이나 지금 뭐 그 채용되는 인원수라든가 지금 엄청나가지고 아 그
꺼서 끝나 들었어요? 네. 아, 혼자 해주고. 네. 먼저 아까 1호 파트. 아, 1호 파트. 예, 지금 일본어로 직접 질문도 다 해주시고. 아, 이거 잘하시나요? 예. 그러니까 지금 그래가지고 일본 아무래도 또 이제 남자가 또 여학생 아니겠습니까? 그러니까 이제 안쟁이가 치안 문제니까. 예. 일본 외에는 좀 아무래도 좀 많이 생각이 좀 어려울 것 같아. 그럼 일본으로 간다고 이제 정해졌네. 예. 네. 아, 그런 상. 예. 다른 거. 다른 데도 뭐 좀 뭐 괜찮은 거 언제든지 이제 뭐 가야죠. 괜찮은 거든지 가야지. 아직 뭐 시기적으로 나이도 나이고. 아, 네. 예. 또 뭐 이제 또 남학생하고 여학생이고 그 차이. 집이 차이. 어디예요? 네, 울산이에요. 아. 그리고 뭐 이 그 사업자 사업가라면은 아무래도 뭐 개도국이나 중국 가면은 기회가 많은데 근로자로 가면은 선진국하고 개도국은 급여 차이가 좀 많이 납니다. 그 차인데 이제 예. 그 힘든 있어요. 네. 가고 안 가고 떠나는 이야기 하는 게 아니고. 네. 아, 부진국으로 가면 거기에 사실은 페이는 물가가 있는 게 아니고 되거든. 네. 그렇죠. 근데 일본으로 가면은 뭐 많이 받더라도 생활비가 많이 들고. 결국은 자기가 들어온 인감은 적어. 거의 생활이 안 유지하기 때문에. 근데 이제 예를 들어 개도국으로 가면은 인감이 적더라도 워낙 물가가 싸니까. 싸니까. 내가 충분히 그하게 살 수 있는 그런 차이는 있어요. 내가 뭐 그 가라는 뜻. 아, 네. 아니, 좋은 제안이십니다. 뭐 또 이제 또 어떻게 될지 모르니까 그런 뜻이 있더라고. 그러니까 나도 나는 필리핀에서 한 6개월을 살았어요. 한 3, 4개월 정도 살았어요. 나는 내가 또 4월 전에 올라오고 그랬어요. 거기 가다 보니까 거기가 아주 괜찮더라고. 네. 그런데 나는 이제 제 사람이 반대를 했다. 네. 그래서 내가 야, 젊은 사람 오면 끝내 주겠다는 생각이 많이 들어요. 그런데 우리 우리 아 같은 경우는 태양을 주목하거든요. 예. 태양을 주목하는데 내가 그거 돈 안 된다. 그냥 그거 다 받아야 하고 갔다 오는 만화 생각이 막 많이 바뀌잖아요. 예. 아, 예. 아유, 우리 변희님 오늘 그 경험에서 우러나오는 것 같습니다. 예. 좋은 일 주고 너무 감사합니다. 네. 내가 진짜 알겠다. 그건 이제 그 좀 이 똘망똘망이 보이고 그 스트롱 아, 포인트를 아니 근데 그 피아를 볼 줄 알도록 그 그리고 입사를 그러면 문제를 해볼 수 보겠네. 예. 이제 아, 내일 지금 출발합니다. 아 그래? 예. 아니 뭐 이제 뭐 시작이고요. 지금 앞으로 최소한 한 3, 40분간 이력서하고 넣어보고 채우고 아 그럼 우리 자기 교수 예. 예. 아. 제가 이제 좀 도와주고 일단 뭐 넣는 건 이제 직접 넣게 아. 제가 낫지 않나. 아. 예. 선생님 오늘 감사합니다. 네, 네, 예. 예. 많은 말씀 하셨습니다. 그래가지고 참 오늘 방금도 이제